하라구! 하라구! 하라구가 진짜 예전에 아니 본인이 예전에 이런 얘기 한 거 기억나세요? 서른여섯에 결혼을 하고 싶다 서른여섯? 서른여섯? 생각이 좀 바뀌셨어요? 별로 결혼하고 싶은 생각이 없어졌어요 나쁜 새끼들아 나쁜 새끼들아 나쁜 새끼들아 나쁜 새끼들아 아프다 그만해요 넘겨짚지 마요 상처받았니? 상처받았구나 원래 쓰레기를 많이 만나요 좋은 남자랑 그만해요 그만해요 힘들죠 하라씨 미안해요 아니에요 네 어느새 하면 질걸걸 그럼 이 얘기를 지금 광수씨가 한 얘기를 오늘 비행기 타고 감사합니다 나쁜 새끼들아 나쁜 새끼들아 나는 나쁜 새끼들아 나쁜 새끼들아 나쁜 새끼들아 누군지 몰라 이럴